이 밤에 한번 도끼 소리 한번 들어봐야지. 야, 크게 자르지 마, 암만. 떼기 힘들어. 좀 작게 좀 해줘. 남자다이. 지금 감탄하고 있어요. 예전에 막 벌목 같은 거 하셨었어요. 벌목? 벌목? 네. 어머님들이 되게 좋아하실 것 같아요. 그럼 이거 그러면 굉장히 약간 짐승적인 매력이 빠진다고. 마초. 그럼 감당이 되나? 이 정도도 지금 감당이 안 돼가지고 감당이 안 된다고 하는 상황인데. 와, 역시 골프를 하셔서 이 헤드 던지는 걸 알아. 망치 한번 줘. 무술까지 있습니다. 알겠어? 무술까지. 그럼. 장작도 이제 좀 펴신 것 같은데 좀 주무시고 내일 하시는 게 낫지 않아요? 이거 가지고 안 돼. 됐어, 그만해. 어? 그만해. 벌써 30개를. 야, 그만하라고. 응. 내일 이제 장작에는 문제. 이거 내가 갖다 놓으라고? 야, 이 던져놓는데 아주 나보고 갖다 놓으라. 내가 갖다 놓을게. 여기다. 여기 놔요. 응? 내가 갖다 놓을게. 내가 갖다 놓을게. 고생했으니까. 재미에 감동을 더하다. TV조선